কিছু মানুষ নদী ফার অইবার লাই, কিছু মানুষ হাল ফার অইবার লাই এক্কান বোডর মইধ্যে বলে কিছু মানুষ বলে উইট্টে, এরে বিভিন্ন পশু পাখি উইট্টে। এই নৌকার সামনে ইয়ানর মাঝে বলে যাত্রী উডন ফরে, উগ্গা বলে ইঁদুর উইট্টে, আর উগ্গা বিলাই উইট্টে, বিভিন্ন পশু পাখি উইট্টে, একলত্তুন একলে ফার অইবার লাই। সাম্বল ইয়ান, জাহাজ ইয়ান মাঝখানে যখন বলে গিয়ে, বিশাল উগ্গা বলে বইল আইয়েরে, সাম্বল ইয়ান, জাহাজ ইয়ান বলে চূর্ণ বিচূর্ণ গরি ফেলাইয়ে, যাত্রী বেগ্গুন বাই গিয়ে গই, সাম্বল ইয়ানর তক্তা মক্তা বেগ্গিন বলে এক এক্কান গরি গরি বাই যার গই, এক্কান তক্তার মইধ্যে ওই নৌকা ইয়ানর, জাহাজ ইয়ানর উগ্গা উন্দুর এবং বিলাই উইট্টে, হদে উন্দুর এবং বিলাই ইবা ওই তক্তা ইয়ানর মাঝে দুনোজনে বলে আশ্রয় লইয়ে, by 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 যার গই। এমন কঠিন মুসিবতর সময় এক্কান তক্তার মধ্যে উগ্গা বিলাই এবং উগ্গা উন্দুর বইস্যে দে ফাশাফাশি, ও ভাই, দুনোজনর ফরান বলে টিপ টিপ গরে, দুনোজনর ফরান হাঁফে। এমন কঠিন মুসিবতর সময় বিলাইর সামনদি উন্দর, উন্দরর সামনদি বিলাই, বিলাইয়ে উন্দর দেখিয়েরে উন্দররে হাইবার লাই ফঁস গরি ন উডে, কিন্তু উন্দর বিলাই দেখিয়েরে আঁরে হাইবার লাই হনো ধরনর ভয় ভীতি ন আনে। ইতারা চিন্তা অইয়ে দে আঁরা তো বাই যার গই, আঁরা কেন গরি বাইচ্চুম, কেন গরি বাইচ্চুম। আঁরার দেশত বিলাই উন্দুর দেইখতে নে, আর বিলাই যিয়ানদি থাকিবো, ইয়ানদি উন্দুর থাকিবো নে, উন্দুর ডাহানদি বিলাই থাকিবো নে, একজন আরেকজন দূর ন থাকিবো নে? কঠিন মুসিবতর সময় তক্তার মধ্যে বাই বাই যার গই দে, এমন অবস্থাত উগ্গা বিলাই এবং উগ্গা উন্দর এক্কান তক্তার মধ্যে আশ্রয় লইয়ে দে, বিলাই বাইয়ে উন্দররে হাইতো ন চার, উন্দরে বিলাইরে ন ডরার, ইতারার অন্তর কলব ইয়ান এমন ভাবে হাঁফের দে, হন টাইমত হন টাইমত ডুবি যাই গই, হন টাইমত হন টাইমত মরি যাই গই, একজনে আরেকজনরে ন চার। তদ্রূপ কিয়ামতর ময়দানত আল্লাহ পাকে বয়ান ফরমাদ্দে, ও মুসলমান অল, 50-60 বছর পর্যন্ত সন্তানরে লালিত পালিত গরি বড় গইজ্জো দে সন্তান, বাফে মায়ে হষ্ট পিষ্ট গরি হাবাইয়ে দে। বাফ এবং মার সামনদি সন্তান জাহান্নামত যাইবো দে, মা বাফর ফিরি ন চাইবো। মা বাফর সামনদি সন্তান যাইবো, সন্তানর সামনদি মা বাফ যাইবো দে। কিয়ামতর ময়দানত একজনে আরেকজনরে ফিরি ন চাইবো দে, জোয়াব দিয়া ফরিবো দে ইয়ানর কারণে। এতল্লাই বয়ান ফরমার, ছেলে মেয়ে কাঁদবে সবাই, কেউ হবে না সাথী। ছেলে মেয়ে কাঁদবে সবাই, কেউ হবে না সাথী। তোমার সম্বল ইমানের বল, হিসাব করো পথে। শান্তি যদি পেতে চাও, আমল আনিও সাথে। ও মুসলমান ভাই, মানুষ তো মারা গেলে ফোয়ান সোয়ান আত্মীয় স্বজন বেগ্গুনে হাঁদিবো দে, বেগ্গুনে হাঁদিবো দে, আর ফোয়ান হনিক্কে যাইবল্লাই রাজি অইবো নে? এমনকি আঁর বাফ, আঁর মা দুনিয়ার মধ্যে হত আরাম আয়েশত বসবাস গইজ্জে, রাতিয়া ফাঁচ তলা, চাইর তলা বিল্ডিংত থাইক্কে দে, আঁর বাফরে বেগ্গিন জুগাই দিয়ে, আঁর মারে বেগ্গিন জুগাই দিয়ে, মেয়ে হতা ন দেখে, চাই কবরর ভিতরে আঁর বাফ মার কবরর মাঝে চাই বড় ধরনর উগ্গা আরামদায়ক বেড এবং এসি ফিট গরি দঅ চাই, হনিক্কিয়া দিবো নে? চাই আঁর সন্তান ফোয়াইন সোয়াইন্তে লক্ষ লক্ষ টিঁয়া লেখা রাখিবে দে, আঁর মা বাফর কবর, ফুসিন্তর কবর চাই উগ্গা টিঁয়ার মুঠা দিয়ে গেছে। হামল গরি দিবো নে? এতল্লাই নিজর সম্বল নিজরত্তু লই যা ফরিবো। ও মুসলমান ভাইয়ন, সংসার আছে, সংসার গরিবান, বউ ফোয়াইন আছে, ইতারার লাই আহার জোগাড় গরিবান, হত্ত জোগাড় গরিবান দে? আল্লাহ কোরআনত হদ্দে, "ফান্তাশিরু ফিল আরদি ওয়াবতাগু মিন ফাদলিল্লাহ।" নামাজ আদায় গরিয়েরে, ফান্তাশিরু ফিল আরদ, আরদ মানে জমিন, জমিনর উয়ারে ছড়িয়ে পড়ো, ওয়াবতাগু মিন ফাদলিল্লাহ, রিজিক তালাশ গরিবার লাই, ফদল মানে রিজিক তালাশ গরিবার লাই, খাদ্য তালাশ গরিবার লাই, নামাজর পরে দুনিয়ার জমিনর উয়ারে ছড়িয়ে পড়ো। ইয়া তো আঁরাত্তুন নামাজ একবারে বন্ধ। 24টা ঘন্টা। হাজ ফরমাই। ও মুসলমান ভাই, আল্লাহ পাকে আঁরা বেগ্গুন আমল গরিবার লাই তৌফিক দিয়ক, আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি।